এখন আমি আলিগড় মুসলিম ইউনিভার্সিটি জামা মসজিদো আইছি, যে জামা মসজিদ 1879ত তোমার স্টোন করা অইছে, মানে ইখানো তোমার ইনগ্রেশন শুরু করা অইছে। এর বাদে ইখান 1912ত গিয়া ইখান কমপ্লিট অইছে, 1915ত গিয়া ওখানো ফার্স্ট ওপেনিং অইছে। ইখান তোমার দিল্লি জামা মসজিদর role model, same exactly Delhi জামা মসজিদর রোল মডেলর আন্ডারে গিয়া ওখান বানানি অইছে। ইখানোর বহুত কম মানষে জানে যেন মানে একটা হিস্টোরিক জিনিস আছে। ই যেটা স্টোন যেটা আনা, যেটা পাথর আনানি অইছে এই জামা মসজিদর, ইগুন সব দিল্লির থাকি আনানি অইছে। স্যার সৈয়দ আহমদ খানে কম পয়সায় পাথরগুন গিয়া আনছইন। অনো এক জাগাত গিয়া তোমার দিল্লিত অনো মসজিদ এখান ভাঙ্গা অইছিল, থুড়া কারণ, থুড়া রায়ট একটা কারণে গিয়া। অউ পাথরগুন তোমার স্যার সৈয়দ আহমদ খানে পাথরগুন কম পয়সায় পাথরগুন আনছইন, আনিয়া অনো মসজিদ ওখান লাগাইছইন। স্যার সৈয়দ আহমদর ভিশন খুব বড় আছলো, তাইন হউ সময় থাকি ওখান চিন্তা করছইন যে আমি পয়সা বাঁচাইবার লাগিন, তাইন হন থাকি ওগুন আনছইন গিয়া। আর ইটা লেইড ফাউন্ডেশন তাইন কম পয়সায় ইটা করছইন। তান কবরস্থান পাইলায়, অনো তান পাইলায়, অনো তান কবরস্থান পাইবায়, অনো আল্লায় তান বেহেস্ত নসিব করউক্কা। বহুত রিভলিউশনারি মানুষ আছলা, তাইন সোসাইটির লাগিন বহুত ভালা কাম করছইন। আর যার কারণে আইজ বড় বড়, বড় বড় শেঠ অকল, বড় বড় আইএএস অফিসার, মন্ত্রী, প্রাইম মিনিস্টার অকল অনো আইয়া সব সময় নমাজ পড়ইন, জুম্মার নমাজ অনো পড়া অয়। ই জামা মসজিদো কুনু ধরনর শিয়া সুন্নির মাঝে কুনু ধরনর প্রবলেম অয় না। ইনো শিয়াও আইয়া নমাজ পড়ইন, সুন্নিও আইয়া ইনো নমাজ পড়ইন, পিসফুলি নমাজ পড়ইন, কুনু প্রবলেম অয় না। আপনারা দেখরা নি কত সুন্দর আর্কিটেকচার। ইখান তো কদিন আগে ফিরিয়া রিনোভেশন করা অইছে। আইজ 200 বছর অইয়া আরলো ইখানর, 150 বছর অইয়া আরলো, কিন্তু যেলা ওলা সুন্দর একদম রইয়া গেছে ইখান। আপনারা ওখানো আইবা, আলিগড় মুসলিম ইউনিভার্সিটিত আইবা, same to same exact জামা মসজিদও পাইবা, যেলা আপনে দিল্লি জামা মসজিদ পাইলায়, লাহোর পাকিস্তানর একটা জামা মসজিদ পাইলায়, আর সেম অনো পাইলায় আর একটা, ইখান থুড়া ছোটো ওখান থাকি, কিন্তু সেম আর্কিটেকচার। আপনারা, আইজ আমি আব্দুল্লাহ বড় অইয়া আপনাদের সামনে হাজির রাখছি আলিগড় মুসলিম ইউনিভার্সিটি জামা মসজিদ।